근데 이렇게 노래방으로 부르는 것보다 그냥 노래에다가 부르는 게 더 좋겠어. 와, 이 여자분 짱 예쁜데? 이 여자분 뭐야? 왜 이렇게 예뻐? 아, 저 오늘 딸꾹질이 너무 많이 나는데요? 여러분, 딸꾹질 왜 나는지 아세요? 아, 아. 그럼 잔치집 같은 분위기의 노래 어때? 잔치집 같 놀래키면 놀래키라고요? 아니, 딸꾹질 멈추는 방법 말고 딸꾹질이 나는 이유. 오늘 딸꾹질 날 일 없었던 것 같은데 딸꾹질이 나요. 잔치집 같은 분위기 노래 뭐 있어요? 추천해주세요. 뭐 엄청 안 훔쳐 먹었어요. 오늘 아까 아침에 절편 먹으니까 딸꾹질 나던데. 에, 다두의 불꽃놀이요? 아, 이거 엄청 옛날 노래 아닌가? 하긴 사랑비도 옛날에 나 이 노래 진짜 좋아했었는데. 아 근데 이거 가사 있어야 돼. 가사. 어. 어. 가사 있는 게 없어. 어. 출첵은 가사 있는데. 딸꾹질 장난 없네 진짜. 어. 딸꾹질 장난 없네. 아니 딸꾹질이 미쳤어. 이거 딸꾹질 너무 쩔어가지고. 어. 이거 유튜브 각 좀 생방송 마크 좀 할게요. 너무 귀여울 것 같은데 딸꾹질을 하는 나의 모습이. 약간 너무 귀여울 것 같은데 나의 딸꾹질 하는 모습이. 어? 어라고 했다고요 제가? 딸꾹질 하면 뭐 이상한 말 다 나와. 아 가사가 없어. 사랑비가 내려와. 아 여기 있다.